เกียรติกรบันประหาเมียนประนัยทั้งไงดอบกะกาจาประเวทบันดัดชัดปรวดปีอาราปรอเชียนนุเรียตกตักมารังรีสังคาบัดสาประดำบัดกามเลยมุยสตุยมุยเปื้อนยวบยัวโรเรือนเตือนกุมนิดดาวตามลมอ่านลูกบันดัดเรเรไรยรัดกิดปรอเชียบันดัดกามเลยบัดโซนชังแต่ดูงปรลังดัดจัวปรานขมายรวบเลียนเนี้ยกรุบสันดานสระสรานเงือบสรอตอวิเพียขมายจะประสรัยปัดจังยวลสาทลายอยู่บอลพอดอลกุมนัดดามใบสังกุมอับเชียกรัดสัจจะทวปัดอัดเงะเรปรอเจียแคมราเตียงโนโกโตตูดกองวอซอบังฮานเขียตะกอได้ชายคล้ายบำเปียนพอดอลเจียเมรินบินตกโตเลโลกยุตโทไตเมียนปัดตรองทาประดัดรือเจียชบาซออาเจียขมายปลายกรละเจ้าโดเจียทำไมเลยสังกุมอ๋อแก้มเอ้ยแก้มเลยบันดันดอละใบเอ้ยในกำปุจีอ๋อแก้มเอ้ยแก้มเลยบันดันดอละใบเอ้ยในกำปุจีโลกสลับตะปันขมายจองจำอยู่ยีโลกเชียดเนี่ยจีวิริยังชวนขมายอ้าวขมายเอ้ยขมายขอมเรียงสาทาเอ้ยเจียดอ้ายกวงวงอ้าวขมายเอ้ยขมายขอมเรียงสาทาเอ้ยเจียดอ้ายกวงวงก่อนจะเรียนโสดเจียดขมายอยู่ลวงบ่าขมายละงัดละงวงเก็บเบามันคานอาบันดำแก้มเลยประดำขมายปรองสรายเอ้ยเอาดาเตอร์มกอ้าวบันดำแก้มเลยประดำขมายปรองสรายเอ้ยเอาดาเตอร์มกจูดตกพเนียงจะเชียงเอ้ยปีตกเชียนเชิงเตอร์มกเตอร์บานโชคใจยืงตึงอคณีคือเชียร์แก้มเลยบอนดัดแก้มไล่ไงโลกเอียงหาสดใดปราปีกาปันตายเตรียมปุ่มเปียลปูดขมาตุ้งจะรัดประหาบอนดัดจีบัดสันใสทางเอ้ยตรึมีนครวงทั้งนั้นเอ้ย
ดใดกาปัดง่ายจูดตึกแนนแนงรวดดาเตะมุกขยมเฮียนโจตุงหรือปองชีวิตจงชีวิตเอาชีวิตรวมเรียนตัวยังมันทวงเอาไว้ส่องก็ดาวยังแต่มุนนั่งคราวดอลยังมันขาดรวมชีวิตเติร์กเลี้ยงเติร์กเกตุนเตรียนครบครองนั่งเชียนเติร์กปลอลายขมายจรานโปโยมเยียดจวนรุมเชียดยังในขนองประเทศกัมพูชีก็โดจินกรายประเทศเนียนีตูเตียงปิภพโลกจรานโปก็ให้ทั้งไงนี่คือทั้งไงตีปรำไข่กะกระดาชน้ำปีเปิลมาภัยมวยโปจังยืงสมโจรมนะในการรมแรกตกปรุยปัญหาเซ็งเซ็งได้การล้างนักนองประเทศกัมพูชีจีปัญหาระบายเยิ้มต่างออกนี้คือหาทาปัญหาสังคมปัญหาสังคมนะปัญหาเศรษฐกิจปัญหานโยบายไอ้ขนมโนคือเมโรโคโรนาโควิด19ต่างหลายก็เวนៅតែជាបញ្ហាទាំងក្នុងប្រទេសកម្ពុជាក៏ដូចជាក្រៅប្រទេសនានាច្រើនពុំប៉ុន្តែជាថ្ងៃដែលយើងត្រូវចងចាំជានិច្ចមិនភ្លេចសោះឡើយគឺថ្ងៃ10កក្កដា
ปีเปิดมาภายมวยนี่คือจีติวีกันตกไงกันมรณะตกนะจีทั้งไงบนโคบโลบบนดัดกายมไหลกมรบโคบปรำฉน้ำในอำเภอเขียดตะกำบังประหาบนดัดดอหานคลาได้เฮียนในเยียกาปัดคือบนดัดกายมไหลกาลไปทั้งไงดอบกะกระดาปีเปือนดอบปมวยนาสตบสตามาตโบโกนะกร้องพนมเป็นจิรันโปจังยืงตึงอักนี้จิขมายจังยืงดังไอท้าขมายยืงคือเมียนปูจปวงวุ่งตระโกลជាពូជខ្មែរអង្គរឬក៏ជាម្ចាស់ទឹកម្ចាស់ដីម្ចាស់ព្រៃព្រឹក្សាចរន្តពោហើយក្នុងនោះគឺយើងដឹងហើយថាជាម្ចាស់អំណាចជោគវាសនានៃប្រទេសជាតិញោមញាតអញ្ចឹងការបាញ់ប្រហារការបាញ់សម្លាប់លោកបណ្ឌិតកែមលីគឺយើងទាំងអស់គ្នាជាខ្មែរប្រុសស្រីក៏បីចូលរួមកាន់ទុកចងចាំរាប់រយខែឆ្នាំច្រើនពោតទៅមុខទៀតគឺចាត់ទុកថាលោកបណ្ឌិតកែមលីគឺជាវីរៈជួនថ្មីរះលើភពផែនដីនៃប្រទេសកម្ពុជាដែលលោកប្រៀបបានដូចជានាគរួតវៀងនូនសង្គមអ្នកត្រួសត្រាយផ្លូវអ្នកបង្ហាញផ្លូវឬក៏យើងអាចហៅបានថាជាកុលបុត្រជាតិខេមរាដែលធ្វើឲ្យកូនខ្មែរគ្រប់គ្នាគ្រប់ចំនួនចងចាំនៅបណ្ដាំវីរៈភាពនៅគំរូវិរៈភាពចរានពោនៅសកម្មភាពផ្សេងផ្សេងដែលលោកបានធ្វើគឺធ្វើដើម្បីប្រយោជន៍រួមប្រយោជន៍រដ្ឋប្រយោជន៍រាជប្រយោជន៍ជាតិប្រយោជន៍សាសនាទឹកដីប្រៃប្រក្សាមនុស្សសត្វក្តីណានៅក្នុងប្រទេសកម្ពុជាយើងគឺយើងអាចចាត់ទុកថាជាវិរៈបណ្ឌិតជាវិរៈជួនជាវិរៈបុរសអីចឹងទៅចរន្តពោព្រោះខ្មែរយើងគឺវាមានប្រវត្តិសាស្ត្របានកត់ត្រាយ៉ាងច្បាស់អំពីវិរៈបុរសខ្មែរដែលខ្លាំងពូកែការពារទឹកដីការពារអក្សរសាស្ត្រការពារវប្បធម៌ការពារសង្គមជាតិសាសនាផ្សេងផ្សេងញាតិញោមឃើញហើយក្នុងប្រវត្តិសាស្ត្រជាតិស្ដែងសូម្បីតែសម្ដេចព្រះសង្ឃរាជជួនណាតក៏ជាបព្វពាក្យវីរៈបុរសខ្មែរអ្នកខ្លាំងពូកែខាងថែរក្សាការពារអក្សរសាស្ត្រជាតិណាអវីរៈបុរសខ្មែរដែលខ្លាំងពូកែដើម្បីទាមទារឯករាជ្យអធិបតេយ្យភាពបូរណភាពទឹកដីផ្សេងផ្សេងដូចជាក្រឡាហោមគួងឃ្លៀងមឿងអាចារ្យហែមជីវពោកំបោអីផ្សេងផ្សេងអានោះជាអតីតកាលហើយក្នុងបច្ចុប្បន្នកាលក៏យើងមានថ្នាលបណ្ដោះគំនិតថ្នាលបណ្ដោះចំណេះដឹង
ផ្សេងផ្សេងពីអ្នកដែលហៅថាអ្នកជាបណ្ឌិតក្តីអ្នកដែលតស៊ូមតិដើម្បីយុត្តិធម៌សង្គមដើម្បីបរិស្ថានណាដើម្បីការពារប្រទេសជាតិសាសនាទឹកដីប្រៃប្រក្សាផ្សេងផ្សេងនោះក្តីក៏វាមានជាបន្លោកថ្មីវាមានជាបន្លោកចាស់វាបដូរផ្លាស់គឺយើងមានថ្នាលដើម្បីសាបព្រោះបណ្ដោះនៅចំណេះដឹងចំណេះធ្វើណាផ្សេងផ្សេងគឺដូចជាលោកបណ្ឌិតកែមលៃជាដើមចរន្តពោលោកបណ្ឌិតកែមលៃជាដើមដែលលោកបាននិយាយការពិតអំពីបញ្ហាសង្គមនិយាយការពិតអំពីហេតុការពិតណាផ្ោះតាងពិតព័ត៌មានពិតចំណេះដឹងពិតផ្សេងផ្សេងយើងអាចចាត់ទុកបានថាលោកជាបណ្ឌិតដ៏ពិតប្រកបអូគឺមែនជាបណ្ឌិតខ្លែងខ្លាយមិនមែនជាបណ្ឌិតនិយាយការពីមិននិយាយការពិតនោះគឺដូច្នេះលោកបណ្ឌិតកែមលៃគឺជាបណ្ឌិតដ៏ពិតប្រកបព្រោះអីពាក្យថាបណ្ឌិតនៅក្នុងព្រះពុទ្ធសាសនាព្រះពុទ្ធលោកហៅថាអ្នកដែលចេះអប់រំខ្លួនចេះទូលមានខ្លួនចេះធ្វើប្រយោជន៍ខ្លួនចេះធ្វើប្រយោជន៍អ្នកដទៃច្រើនពោលោកហៅថាបណ្ឌិតអូអញ្ចឹងពាក្យថាបណ្ឌិតរបស់ព្រះពុទ្ធសាសនាមិនសំដៅលើសញ្ញាបត្រទេមិនសំដៅលើសញ្ញាបត្ររៀនបានសញ្ញាបត្របណ្ឌិតណាបណ្ឌិតនេះបណ្ឌិតនោះគឺអត់ទេគឺព្រះពុទ្ធលោកហៅថាពាក្យថាបណ្ឌិតហ្នឹងគឺបណ្ឌិតានញ្ចៈហ្នឹងគឺមានន័យថាចេះអ្នកដែលចេះអប់រំខ្លួនចេះទូលមានខ្លួនចេះញ៉ាំងប្រយោជន៍ខ្លួនញ៉ាំងប្រយោជន៍អ្នកដទៃណាឲ្យរីកចម្រើនសពគ្រប់ប្រការលោកហៅថាបណ្ឌិតអញ្ចឹងលោកបណ្ឌិតកែមលៃលោកបានទៀងបណ្ឌិតសញ្ញាបត្របានទៀងបណ្ឌិតសញ្ញាឃើញណាគឺបានទៀងទាំងអស់ចរន្តពោទាំងសិលធម៌ទាំងគុណធម៌ទាំងមនុស្សធម៌ទាំងសច្ចធម៌យុត្តិធម៌ផ្សេងផ្សេងញាតិញោមឃើញពេលគាត់វិភាគម្ដងម្ដងគឺគាត់មានក្រមសីលធម៌ច្រើនពោក្រមសីលធម៌មិនច្រឡោតតោតតូងមិនក្រាវក្រោតណាអឺពេលតទល់ជាមួយនឹងដៃគូណាដៃគូវិភាគផ្សេងផ្សេងញាតិញោមឃើញហើយតើបើជាដៃគូនោះក្រញែងក្រញាំងក្រញៃក្រញៅពោឆក់ក្បាលមេក្រូពីគាត់ឬក៏និយាយលបឡែតប៉ែលួតគឺអុកឡុកណាអុកឡុកធ្វើឲ្យបណ្ឌិតកាមលីអាចថាបើអ្នកស្មារតីអន់គឺច្របូកច្របល់តែម្ដងពួកអីពួកគេហៅថានៅក្នុងហេតុការណ៍អ្វីមួយដែលកើតឡើងព្រឹត្តិការណ៍អ្វីមួយដែលកើតឡើងកាលណាមនុស្សយើងមិនមានការអប់រំចិត្តទូលមានចិត្តមិនមានសមាធិក្នុងចិត្តក្នុងខ្លួនគឺវាអាចច្របូកច្របល់ណាញាតិញោមគេសឡុតតន្តិចភ័យខ្លាចនៅអំណាចរបស់គេណាដូចយើងឡើងប្រកួតនៅលើសៃវិនប្រដាល់អញ្ចឹងឧបមាណាញាតិញោមបើយើងខ្លាចទេយើងចាញ់ច្រាបទេមិនទាន់បានឡើងផងគឺចាប់ផ្ដើមឈឺក្បាលវិលមុខឈឺរៀតឈឺរោះឈឺនោមឈឺជុះដោយសារអីដោយសារផ្លូវចិត្តផ្លូវអារម្មណ៍របស់យើងនឹងវាចាញ់ច្រាបចាញ់សំឡុតចាញ់កំឡាចាញ់
อำนาจเกี่ยงโดยสายยืงอัดเช่เอากรมเช็ดตูลเมียนเช็ดปนใต้โลกมันดัดการไหลคือโลกบานตะหมองบานบานเตียงสำดายบานเตียงเจริยาบานเตียงเฉมแนวิชีสัลละทัวกุลทัวมนุษย์ทัวเซิงเซิคือโลกอัดคลาดอัดคลาดนึงอำนาจกากลุ่มเรียมกาสำลดกาบ่มพัดบ่มภัยกาบ่มบัดสัตว์สไรเซิงเซิงนะคืออัดจังโลกในยี่ไอ้ตายกาปัดตัวใบเกนในยี่กาปีละไม่ก็ได้ก็โลกนั่งแต่ประกันชิมโฮในยี่กาปัดจังเคยถักกาปัดคือชเนียกาเหมือนปัดสัจจะโถชเนียอักสัจจะโถนะยุติโถชเนียอักยุติโถเปรียชเนียมีเมียนเจ็ดบาปอำเภอละอ้อระบากเกิดชนีอำเภอกระอำเภอพูดก็ฮักระบาเนี่ยวิเพียเซิงเซิงบ่อนดัดเซิงเซิงมาจะนูนนะเนี่ยนอมเปียเซิงเซิงมาจะนูนนะโอ้เคยทาการในยีกาปดนี่คือปปดก็ตรวงสำได้ใจตกเมาได้อำปีสั่งนะนักนองสลตั้งปรำนั่งคือนักนองมุสาวีเตียนะมุสาวีเตียนั่งคือประพจน์โลกห้ามยืนนะกรมอ้อยในยีเปี่ยกฮอเปี่ยเบาปลาเปี่ยยัวยวงเปี่ยพูดโพเปี่ยแกหายทาหังซาตะกัวบอกเบาไอเซ็งเซ็งเดือดเธอเอาบัดบองเนื้อคนทัวร์บอกลุ้นสละทัวร์บอกลุ้นสัจจะทัวร์บอกลุ้นหนึ่งโอ้ไอ้จังเปี่ยปัดส่งไปในเย่แต่มวยมัดมวยเปี่ยก็เวียบานเชี่ยกลมนัดเวียบานเชี่ยจุ่มแน่ดังบานเชี่ยปัญญาแต่บอกเปี่ยเหมือนปัดเปี่ยมุสาเปี่ยพูดก็ฮะตัวไปในเย่เรือบเมาตัวใบโยกตู้หรือตัวมับสายเตือนตัวใบประกาศปอตู้หรือตัวปอวัดชิวเนื้อซาหรือปอหรือเมียนนะเซนเซนช่วยในยี่ช่วยไฮอาไฮอาชีเทียตักไฮอาไฮอานะตัวใบช่วยซับสายปัญหาก็วิอัดบานเชียประหยาดอัดบานเชียประหยาดอัดบานเชียกาเกื่อมโตเชียกาซาโตนะไอ้เชียงให้บานเชียประเชียปรัดขมายอัดละงวงคลายโนเต้คือเนียนานในเย่เต๋อเนียนานในเย่ข้อโอ้คือประเชียปรัดดังประเชียปรัดดังจีรันโป้สเกลโอ้เชียงให้บานเชียปูเกิดสลันบนดัดปัดประกอดสลันยึดแต่ทัวปัดประกอดสลันสอกซอนแต่เพียปัดประกอดคือปูเกิดสลันกาวิเพียกาปัดระบาโลกบนดัดกายไหลจัดตกทาชีวิเรียชวนทำไมเรียเลือดตักได้ในประเทศกัมพูชีในสัตว์ตะเวิร์ดตีมาภัยมวยปนแต่เหมือนเมียนตะแกมเลยมวยนะเวียนเมียนชราอ่อนนะชราอ่อนโปสัตตเนียตรูตรายพลอยสัตตเนียเนื่อมพลอยโปชั่วตะโรกในไอเกพีบเชียดสามกีเชียดชราอ่อนโปโดชีโลกเวรชวนชดบทที่กาเปียสัตสไรดอลกรรมกอเวรชวนกาเปียประเชอขมายสมบัติพลเทียนทอมเชียดขมายคือโลกชดวัทีจิรันโปหรือก็เวรกรรมก็นะเวรสร้างขมายหลวงครูซ้อมบุญคืนในซับกรุปกาคือยืงเมียนฉะนั้นกาบันประหาเนื้อเชเนื้อดังเนื้อบนดัดเนื้อในเยกาปัด
คือชีกมนัดโคข่ายกมนัดก็บาดเฉียดกมนัดบ่มพลานเฉียดหรือก็ชีกมนัดมุ้ยได้เยิงดังน้อยคือกมนัดก็บาดกมนัดดักกากมนัดสหายเชียงกระเปอร์คลายสอบกรบไอ้บาสมัยปอลโปดก็เชี่ยวถ้าปอลโปดสหายปอลโปดคอเตอร์ปอลโปดเหมือนดังคอเตอร์ปอลโปดปลายปูซาใส่ๆเชียงนะก็เชี่ยวเชียงปอนุวิสมัยปอลโปดสมัยขมายกระห้องปนใต้แล้วยังกิดมาดอลสมัยนี่ชีสมัยไอ้สมัยปรเมียนวัดชีสมัยวัดชีสาสมัยชื่นลื่นสมัยประชีทปไตยสมัยกากรบชบกรบสัตมโนสัตบัญชีมาเตจิรันโปสมัยซอกซอนตะเพียบสัตสไรเพียบเอ็มเซมเซงเมื่อมันแมนเชียสมัยประไลปูซาสมัยประไลเนี่ยเชสสำหรับเนี่ยเชเนี่ยดังโดยสมัยขมายกระหอมเอาแต่เนี่ยเชเนี่ยดังดังแต่สำหรับเจ้าไอตกตาเนี่ยละงวงคลายละงวงคลายนึงไงเอาเถื่อกาเอาเถื่อกาถ่มดีเนาะเนี่ยเชเอาจะเนี่ยบ่มราหรือก็เนี่ยเจ๊ตรบานเกสำลับเจ้าไอ้โยกอันเนี่ยละงวงคล้ายมาเอาทเวกากันเรชกาหนึ่งอันนู้ยังประตูถ้าสมัยขมายก็หอมปนอะไรสมัยนี้ที่สมัยไอ้ยันอยู่สมัยไอ้มันเป็นสมัยขมายก็หอมตินะคือบางยังเนี่ยยัยเต๋อคือสมัยฮุนไซน์นั่งตะมดองสมัยคณะปะกันอำนาจดักเนื่อมตรูตรากรบมันตรัยราชการกระทรวงสถาบันเนียนเนียนขนมปฏิกรรมปีเชียสมัยไอ้มันสมัยเดโจสมัยฮุนไซน์ได้แก่หาทัศสมัยซอนตุเพียบนะสมัยดังกลสันติเพียบอกลสันติเพียบเจ้าบ่าวสมัยนี้ชื่อสมัยสันติเพียบให้ไอ้บ้านจะนอยแต่เมียนกาบังสำลับกาเช่ากาเช็บกาลวดเช่าสกกาชวบกกกาสลับโคลนเซนเสียสู่ท่าให้ไอ้เรื่องไอ้มาไปสันติเพียบหรือก็สันติเพียบคลายคลายเมาปีเมียนสันติเพียบหรือเมาปีเหมือนเตือนเมียนสันติเพียบเมาปีสันติเพียบนู่นเมียนสตองดาปีหรืออย่างไรสันติเพียบครูซาอันสันติเพียบปะปูอันสันติเพียบนานาตาซาอันนะคืออันเอาสันติเพียบเอาสกเอาลุยเอาลานเอาอย่างนาเอาบนสะสับกรุปกาแต่บอนนามันตะสาอันเรียกวนอันนะมันเรียกวนดอยแกให้ทำมูลปากกาเจ้าปากกันเตะแกเรียกวนนั่นคือเมียนในตะเกนในเยกาปิดปีปัญหาสังคมในการล่างโดเชียอายุติทัวสังคมการรุมโลภสุดมโนสิทธิ์ลำนายทานใดทลีกากับผมพลายทนเทียนทอมจีดกาบัดบวงในปูรณะเพียบตกใดปรมแดนคันใส่มาหรือก็กาลูดพลอนในอำนาจสิทธิ์อำนาจเชี่ยวมูลทานระบบไปเชี่ยวปรวดเนาะคือโดยเฉพาะสไรเพียบในการจูบประชุมสไรเพียบในการบัญชีมันเตะสไรเพียบในการเตรียมเตียต่อวาบเซมเซนตรบานโรมตกโตครัวธนาเซมเซนให้เกณฑ์ในเยกาปัดกิเลกาปัดมาในเยใบเชื่อแต่เช้าแต่จับเกท้า
กรมยัวยวงกรมประชังหรือก็กรมกบฏเชียดหรือก็ละหดดอกธนาตือสำหรับนะบังประหาโดยจิตโลกมันดัดการไล่จิตดาวนั่งไอ้สูตรท่าสันติเพียบนั่งสันติเพียบแบบนั่งไงนะปปดโลกสำนายเนี่ยเปียท่าสันติเพียบสันเตบุกนะเพียบสันเตสันตะนั่งคือเมียนในท่าเพียบสอกสงบเพียบสอกสรูลนะคือนัตถิสันติปรังสกขังนกสิกได้สกดตยกลายอมปีสันติเพียบมันเมียนเตจังเปียตาสันติเพียบคือเวียนสันติเพียบพลอยกายกมตะลุยตะพลอนกมตะสำลับจับเกยหลมโลบสัตเกยไอเซงเซงกมตะปรามเปอร์หังไซซับกรบสันติเพียบพลอยเวียจ้าคือเนยเปียปัดปีรัวปีซาโอ้เปียตีงตรองนั่งเปียดนัวเมาในประยาวเปียน้าได้ฉี่ก็หายถับเปียละอ้อยจังตื่นจันโป้นึ่งสันตะเพียพลอยวิชานักกรมในเย่ลางไฮอันอธิบัญญัติเตยครัวป่าชอบกกหรือก็ในเย่ใบประมาทเมืองเย่เกี่ยนะไปคลับประมาทเนื้อรัวมันอ่อนเจ็บแต่ประมาทเนื้อสลับแต่ตีดประมาทดอลแต่เนื้อไม่เอือกเดือดสลับบัดให้ก็แต่ประมาทดอลไม่เอือกตีดอันนี้คืออัดเมียนซันที่เพียบเลยคือให้ถ่านเนื้อได้ในเย้เหมือนเมียนซันที่เพียบโป้ให้ยื่นเข่าใหญ่เนื้อเมียนอ่ำนาจประเฮินกาวกาจเซนเซนนองประเทศกัมพูชายืงยังเคยกรุบขณีย์แต่ยีหลังคือสัตว์เพียซาใบอักษรัวเพียซาใบหังซาเพียซาใบกลมเรียมกลมไฮบ่มพัดบ่มไพยบ่มบัดสัตว์เสรีนะสับกรุบปากาชีเพียซาไอเยียนโยมคือภาษาไอ้หนูมันแม่นภาษาสันติเพียบเลยนะคือภาษาอักสันติเพียบคือเนี่ยยีเมาอัดเมียนสันติเพียบจังยังเคยเนี่ยเมียนอำนาจเนี่ยดักนวมเซนเซนักนองประเทศกัมพูชียังเคยกรุบขณีเนี่ยยีจอมคือเนี่ยยุรัตไตรฮอนไซน์นั่งแต่หมดดองก็อัดตอนเมียนสันติเพียบตั้งพลอยกายสันติเพียบตั้งพลอยเช็ดสันติเพียบตั้งพลอยเวชยาในลาวอิตตัวใบกัดสันติเพียบจูบชุมกรมครูซาเหมือนเมียนโกนเกิดเจือบกกเหมือนเมียนโกนเกิดรถชาวสก์สันติเพียบเซตกะกัดเมียนลุยวันเลียนดอลลาเหมือนเมียนฟะมโหปะฮาซับกรบปากาตัวใบกัดเมียนสันติเพียบปิงบ่อหรือโบขนองคลูนขนองครูซาหรือบ่อเกิดอย่างนะแต่สันติเพียบพลอยกายสันติเพียบพลอยเวชยานังสันติเพียบพลอยเช็ดก็อัตตนไม่หยั่นเลยอัตตนเป็นปิงลิงบ่อได้โบเลยโยมจำสดับมือสำใดกอดในเยี่ยคลายกามาดองมาดองยังดังไอ้ตาเนี่ยท้องคือตรังเมียนเนี่ยอย่ากัดทัวเตียงปมมวยปรุงมาเฮียทัวตั้งบูนตัวสับปะเรจิตทัวตั้งดอบโอ้คือเตยแต่บางยังในยีทันเนี่ยดักนอมเกย์คือเตยแต่ดักให้นอมเกย์เนาะเตยเฟอร์เชียกุมรูละอ้อดอกเกย์เตียงจุ่มแน่ดังเตียงการในยีนะเตียงเอาไว้เซ็งเซ็งคือมันอายเฟอร์โดยยังมันนึกธรรมดาบานเตยเงียบโยมแต่ในยีเนี่ยท้องในยีเข้ามามัดคือกลัวถนัดเงียบโยมกลัวถนัดบรรดาประเทศเกนี้ประเทศเด็กเกเมียนสัตว์สไลเพียบซอนเดเพียบเชียร์ทับตายปัดประกอบเนื้อท้องในยุโรปไตรก็ได้ประเทศเนื้อทับใดก็ได้ในเย่ข้อตามมัดเชียร์ชวนก็ดังแต่เลี้ยมองก็ดอกลำไส้มองโอ้ก็ดังแต่เต้นหนอลางแต่ลากามันทานเนื้อไอ้เชียร์เนื้อเมียนอ่ำนาจเชียร์เนี่ยโยรัฐมนตรีประเทศเนี่ยทับปะได้ไอ้เต้แต่เนี่ยไอ้เนี่ยยีเขาเนี่ยไอ้เฟอร์เขาคือเตยตายแต่ตัวโตกับห่อ
chữ bập kế cái hai ta chữ bập tổ la ca cái đấy chữ bập rượt cái đấy vì ai cái riêng vì áp chia cật mình thật là lơ bọc cuốn là lơ ẩm nát là lơ bạc bụ nà mù dê chứ đàn bộ nâng bà tê kê á rứ con niệm xa mây khuôn nâng để đặc nôm khó đại này dây khó nâng ta tu cầm hò để khuôn ảnh xa rập hiệp cầm hò để khuôn ảnh lia lên mò nhận nhổ lia lên chênh bì đầm nay chênh bì tu nực ti chênh bì mặt trời đại chica chênh bì cửa xuống xa ban chênh bì nở dụa rất mặt trời bà thiên nê thập đầy dây xênh xênh nì cái chê ta tu khó ta tu trời chẳng men ta tu ta trời ươn ai nhận nhổ à khó cơ dương trời ta tu phong nẹ đặc nươm men đôi nhiều rầm trai hôn sáng gót đắc nương căn ẩm na bờ tây cam bờ chia chết sai sập nắm gót ắt đại đằng thạc gót khò ấy vẫn nằng gần dìa giờ ta thạc nhom khò ấy nhom miên cầm họ ấy nhom miên tô cầm họ ấy tê nhom mình đai là dìa khò nhom mình đai phơ khò nhom mình đai cất khò tê nhom dìa trời ta là hốt ta này ปู่นั่งเมียนในตะเกิดตะตูลตะตรายอัดตะตูลคอนะปู่ให้เรื่องโดยเรื่องไมโรโควิดดับปมบุญให้เนี่ยนะเนี่ยในเย่คอไปตะบงมันชื่อท่าโควิดนะใส่ตะคลายที่อาโควิดนั่งคลายมันคลายตะคลายอัดคลายนานาเนี่ยเย่มันอยู่รำไตรหอนไส้กันเมืองเย่โควิดท่าอัดคลายนั่งในตะคลายอัดคลายเนาะก็เนี่ยยีนะอันนาปิมะโจลประชุมดันเวเชียนก็มาเวโจลประชุมไอ้บอสลุยติงบายซีแต่ลุ่มมาโตดุบนะยกลุยติงบายซีสันเตอร์มือกันยีเชียงไอ้ดอเนี่ยซาดอปอร์เมียนเนียนยีดอสรองปิมันยีตามเกื้อเช้าเกเช็บเกดักกบนะทาเกนังในเยยไอ้มือเงยมือเท้าเกิดเนี่ยเยยน่ะมันเชือบกกมาเชือบกกอักเนียเนี่ยเยยตามนี่อันเนี่ยเยยมดนวัตรเชือบกกมดมันเต๋อนะวัตรเมียนโตมดมันเต๋อจังบักเกิดไปเรื่องโตเนี่ยโตจะเนี่ยท้องเนี่ยท้องเพื่อไว้เขาคือกลุ่มหอกนั่งคือท้องยังเก๋นะแต่โตเขาท้องยังเก๋ไอ้เนี่ยโตตาเขมียนอมนาเซ็งเซ็งโตใบเนี่ยเย่คอเทอร์คอก็กำห้องนั่งเวทโตหน่อยโปรวัตปากเปื้อนดอลแกหายทาดอลพอลปยาถมโดยเนี่ยถมมั้งนะโอเนี่ยถมตาเทอร์คอบัดบองตักใดบัดบองปฏิฉีดบัดบองกว่าตรอลเขาโยมเยอะเคยเนี่ยไอ้ยังเนี่ยตัวตายตัวใบเดือดทำไมตัวใบทำไมยีข้อหามัดก็เวียมันอาจจะบัดบังก็ตรอลเวียมันอาจจะบัดบังตัดใดยี่เต๋อแต่บ่เนี่ยท่อมเนี่ยเมียนอมนายตัดดักเนื้อมข้อตัดเกิดข้อตัดเนี่ยยีข้อตัดเฟอร์เนี่ยโยบายข้อคือข้อทั้งวนมองเงียบโยมข้อแล้วดัดหนักบัดบังตัดใดบัดบังประเทศจีนนะบัดบองซอกซอนตะเพียบสัตว์ไรเพียบไอ้เซ็งเสงโดยอารมณ์ไม่รู้โควิดดอกผมบูนได้มันชื่อนี่มันชื่อนั่งด้วยการประมาทด้วยการประหารเฟนั่งเราเนี่ยไม่รู้เรียตบาดปิ่นประเทศกัมพูชีฉลองตะดอลซอกสายจุ่มกาไอ้ไงเนี่ยเคยฉลองโจลขนมเวือดมหามันตรีกรองขนมปิ้งประสองเงียบโยมสามสายสับอ๋องฉลองต้องอ่ะเลยโอ้ไทยมนวัดตังเมียนจีนะบุญดำภัยอ่องให้ไทยมนมวยติดกือเวือดสราเวือนเตจิวกรองนุ่มเป็นได้ให้ประตอประตือเวือดเซนอย่างไรนึกว่าฉลองนะคือฉลองมันเริ่มมกเตยังเนี่ยโตยังเนี่ยทอมกับล็อกกับมอมจะตมขมิ้งขี้ใจประซองอาจาชลองตาต่างอ่ะนั่งเย็นโยมดูใช่ไห
เนี่ยนาได้ตะตูลข้อเตาเลยปัญหาตรงอันนี้คือเนี่ยดักน้อมประเทศกระสูงสถาบันรัฐาภิบาลเตาตายจัดวิทยาการช่วยตบสกัดช่วยสังกลัวอายุชีวิตช่วยสังกลัวเศรษฐกิจช่วยสังกลัวสังคมกิจเอฟเซนเซนนะโอ้ประยืนดังไอ้ตังไปตะบงยืนอดชื่อนะแมนไปเชียร์ชวนอดชื่อเต้ก็เนี่ยดักนวมตะบงนั่งไอ้เนี่ยนี่ยีจังชี้ยวนหอตะเลงกรองวูฮานติดนะโอ้ตะสู้สกตกเนี่ยកើតជំងឺ COVID-19 ដែលកើតឡើងផ្ទួនផ្ទួនចេញពីក្រុងវូហានអញ្ចឹងនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាត់ខ្លាហានណាជាមួយ COVID កាត់ខ្លាហានដល់ថ្នាក់ចង់ឈិះកប៉ាល់ហោះទៅវូហានទៀតតែចិនគេប្រាប់ថ្នាក់ក៏មើលងាយណាក៏មើលងាយគឺគេមិនឲ្យទៅណាហ្នឹងហើយឥឡូវនេះគឺបញ្ហាហើយញាតិញោមគឺថ្ងៃនេះឆ្លងចូលដល់វឺតណាហើយក្នុងនោះគឺឆ្លងរៀលដាលដល់ទៅស្រុកស្រែចំការនៅស្រុកជាក្រែងខេត្តសៀមរាបអាត្មានឹងគឺបញ្ហាហើយឥឡូវតាមវឺតតាមអារាមឯងស្ងាត់ឈឹងអត់មានវឺតអត់មានបន់ទៀនអត់មានញាតិញោមទៅវឺតទេព្រោះអាកូវីដនឹងវានៅក្បែរវឺតមិនសែមិញកើតនៅក្នុងភូមិនឹងឯងក្បែរវឺតនឹងភូមិព្រិញនៅម្នាក់ទៅភូមិលួងជីវ័កនៅម្នាក់សត្វឃុំជាក្រែងក្បែរវត្តស្លែងហើយបិទផ្សារកំពង់ក្តីឯងមិនទាន់បើកទៅបិទអស់ហើយពោអារឿងបិទវាងាយទេញាតិញោមបិទពេលណាក៏បានដែរក៏ប៉ុន្តែអ្វីដែលពិបាកគឺប៉ះពាល់សេដ្ឋកិច្ចជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋខ្មែរណាគឺដាច់ស្បៀងអាហារខ្វះថវិកាភ្លើងផ្ទះថ្លៃធនាគារឲ្យសពគ្រប់ប្រការអញ្ចឹងយើងកុំគិតតែចាត់វិធានការបាត់យើងចាត់វិធានការជួយផងជួយព្យាបាលជួយការពីជួយស្បៀងអាហារជួយថវិកាប៉ុន្តែមិនមែនជួយក្តាមឈូសទេណាញាតិញោមជួយក្តាមឈូសហ្នឹងអានឹងក៏ជួយដែរក៏ប៉ុន្តែអ្វីដែលយើងចង់បានមិនទាន់ដល់ថ្នាក់ខ្វះក្តារមឈូសពេលដែលស្លាប់ទៅនៅខ្វះក្តារមឈូសចង់បានក្តារមឈូសនោះទេអ្វីដែលយើងចង់បានមុនក្តារមឈូសគឺចង់រស់មិនចង់បានក្តារមឈូសគឺមានតែចង់ស្លាប់ណាពួកក្តារមឈូសគឺសម្រាប់ដាក់អ្នកស្លាប់មិនដាក់អ្នករស់ណាចឹងអ្វីដែលយើងចង់បានមុនគេគឺចង់មានអាយុជីវិតរស់ចង់បានឆ្នាំព្យាបាលចង់បានចំណីអាហារណាផ្សេងរឿងក្តារមឈូសຕົកដោយឡែកណាបងហើយដល់យើងចាត់វិធានការមុនគេគឺក្តារមឈូសនឹងត្មងញាតិញោមណាលើថាក្តារមឈូសឥឡូវក៏ត្រូវហាងឆេងត្រូវប៉ាន់ណាអ្នកលក់ក្តារមឈូសឥឡូវគឺដឹងថាត្រូវប៉ាន់ហ្មងគឺរដ្ឋាភិបាលប្រមូលទិញឥឡូវថាទិញពីថៃមកទៀតណាអត់ទិញពីថៃមក200ក្តារមឈូសខាងខេត្តប្រទេសមែនជីពួកអាត្មាអត់ត្រូវការទេញាតិញោមមកក្តារមឈូសពោះបើយើងគិតទៅថាស្លាប់ទៅហើយគេយកធ្វើអីធ្វើទៅយកទៅដុតអត់ក្តារមឈូសរុំកណាត់ដុតទៅក៏បានដែរប៉ុន្តែអ្វីដែលយើងត្រូវការគឺយើងចង់រស់យើងចង់សុខយើងចង់មានសន្តិភាពយើងចង់មានសិទ្ធិសេរីភាពចង់ទទួលបានសិទ្ធិណាពេញលិញបរិបូរក្នុងការដើរហើរនិយាយស្ដីទទួលបានចំណីអាហារទទួលបានថវិកាទទួលបានការព្យាបាលការថែទាំផ្សេងផ្សេងនេះសិទ្ធិជាមូលដ្ឋានធំរបស់យើងសិទ្ធិជាចម្បងណាញាតិញោមដោយលោកបណ្ឌិតកែមលីចឹងគឺអ្វីដែលលោកចង់បានគឺលោកមិនមែនចង់ស្លាប់ទេណាគឺលោកចង់រស់អញ្ចឹងហើយបានជាលោកខំនិយាយដើម្បីឲ្យជាតិរស់ដើម្បីឲ្យសេដ្ឋកិច្ចរស់
ดำไปเอานโยบายรั่วว่าตอนแต่ยังนโยบายกาปัดบานไปไอรั่วกาอดนะสัจจังไว้อามาตาเวชานุกาโปลเปียปัดกาโปลเปียสัจจ์คือเวียมันสลับเจ้าบางยังในยัยเปี่ยมันปัดในยัยกาปีมันในยัยกาปัดเชื่อมไว้โดยสลับไปเนาะโอ้เนี่ยได้ในยัยมันปัดคือกระจัดตกหาสลับโอ้เชียงงามนั่งไอ้ขมิ้นไอ้แต่เงียบโยมกลมในยัยแหวนช่างง่ายเดี๋ยวซาอินเทอร์เน็ตก็ดาวมันใส่หล่อไงไหนโน้เงียบโยมเมื่อเช้าอันตั้นเนาะโอ้เพื่อฉันยัดโยมในขมายมือปุ๋วอันนี้มาพิสัยเตือนแล้วยัดโยมตามเฟซบุ๊กเพจสวัสดิ์ลุนปุ๋ว S O V A T H L U O N ปุ๋มดังเธอไอ้ที่ยัดโยมอับสกอโดยซาตายดอกกะกะนาจีทั้งไงได้ยืนตรึงดังท้าจีบนคูปรำชนำปรำชนำในอำเภอเขตกรรมบันประหารหรือเรียกชวนดอหานคล้าคือบนดัดกายเลยยังยังเคยสมาคมสหกรมองกาประซองเชี่ยประรดเซนเซนนะบานบังฮอเชี่ยกำนาบเชี่ยจิมเรียงเชี่ยปอดเมียนเชี่ยสกรรมแบบเพียบเซนเซนระบาดโลกบนดัดกายเลยโปร่งเปรียดนาตามันดานปัวระเมียนสังคมไอ้ขนมนกกระเมียนโดเฟรมโอโดเฟรมเฟซบุ๊กนะโดเฟรมเฟซบุ๊กดักกายมลัยในเยกาปิดไอ้เจ๋งอ่ะนะธรรมะก็โดได้โอ้เจ๋งอ่ะยังเตาเชียวรูมต้องออกนี่ปลัวไอ้ปลัวท่าบันดักกายมลัยกือจีสมาร์ดในใบโดงเชียดสมาร์ดในเนสนาฮาเชียดสมาร์ดในไอกระเพียบเชียดสามกีเชียดคือเชียดสมาร์ดในโกนขมายได้เตาตายโยกเชียกกมรูตามเตาแต่จองแชมเรือบรอยเปื่อนเมินไข่ชนำต่อเรียงเตาจานโป่เยิงมันเตาบ่มพลิกนะคือจำเฉียนนิดบนดัดการเลยชีสมาร์ดไดในโกนขมายชีสมาร์ดไดในเบ็ดดงขมายชีสมาร์ดไดในบนดัดดอกปัดประกอบคือบนดัดในเยื่อกาปัดจราบุญจังอาเยิ้งเจ้ารุ่มต้องอักเนียจิกาสัมไดมัดเตจิกาบ่ฮารุเพียบสายปอดมีอันเซ็งเซ็งนะก็เขาเย็นโยมมือชราอันนั้นเย็นโยมมือนั่งไงพอให้ขมาก็ตั้งปีทั้งไงแต่กวดตระบาลกิบบังปรลัยทั้งไงดอบกะกะนาปีเปื่อนดอบประมุยพอทั้งไงนกคือยืงเมียนศึกได้ตกโปรยหรือก็รันทวดพอธรรมตัดดอลกะไลสตามาตสตอบโบโกแต่ทั้งไงกับบัญประหารนั่นคือประซังทนายประซังนะทมามุ่นเกี่ยวกับงอตดอลตีนุโป้ตะบงอัดชื่อได้สมานอาชีพปอร์เมียนคลายคล้ายปัวปอร์เมียนเฟซบุ๊กไปคล้าเกี่ยเชื่อแต่พอแต่เนี่ยงวบนุ่งงวบไปอัดใส่ชิบะวันนั้นได้ยังเมื่อปอร์เมียนตามวีโอดีสายโอ้ปัดไอ้ปัดไอ้ก็ทมาชีมาโตปัวมาในสตังเมนชีวิตก็บายนกได้ตอดมุนเกมองตอดคืนจะงานงานแต่มาดองคือดูเด็กมาเลยกายไอ้โอ้ขนมสต็อปสตาร์มาร์โบโกนั่นคือทมาโอ้บายมันดับตักมันเสร็จไหนไปนกเงียบโยมคืออัดจังหันชันมาไงวันเงียบอัดเป็นเคลียร์ในมันติดโผตักก็อัดติดคือโดยซาวีบ่ยังยิ่ตอทาวีสาวสลายยังยิ่ตอทาวีมันกูนังเมียนเรื่องจังกาดหลังโปมันกูอ่ะเงียบโยมันเงียบเต๋มันเงียบเราเนี่ยเชะเนี่ยดังเงียบโย
คำเรียนตั้งไปตูดนะชีกวางเตรีนสนักเนื้อเวือดแล้วดอกตอสุรินตะกรายปะเตปะเตือมเทวกาณีตรอมเมียนบอดปิศาจนะสับกรปกาตรอมหนังคลายเตจีบันดัดได้เตตะตัวสเกลการในเยกาปัดระบอกเกือดนะตมเรื่อมหนังบานปันเนคือมันเงยเราเหมือนดูดมันดัดกายมันไหลบานตีไอ้เราไปตะบันสำลับจังบันสำลับเนี่ยเจเนี่ยดังเนี่ยปราดเนี่ยเหมือนดัดไอ้ตกตะอามันเนื้อหนังงวงคลายเซนเซนเฉียงวิปเตจิตเธอไม่ได้จมรามเธอไม่ชื่นเลื่อนปเตเก๋เกมียนแต่ช่วยชโรมชแดเนี่ยนามียนยูปชวนนามียนประซองนามียนชันติมเนศิกาสระลันเชียดศาสนาตักใดปรีปรักษาคือเกเลิกต่ำกาอยันโยมบัดเมื่อตอนนายช่างไอเมื่อตรำตายประเทศไทยประเทศไทยเราดอกเกติงเนี่ยปราดปีปีสระขมายยืนติดน่ะประซองขมายเนี่ยนาประซองนาได้เตอรินเตอโซเชียดังได้กระจัดตกท่าเชี่ยวบนดัดซองโอ้ไทยเอาสินเชียดนะโยมขมายอ่ะเออไทยเลิกตำกาอติงมองดาราจุ่มรีนเนศลปะซับกรปกาโอ้อามริกก็ดูขี้สารวัตรอามริกก็ติงนะไอ้กวมโตไอ้ติงเนี่ยเชี่ยเนี่ยดังเนี่ยปลายโอ้ไอ้ประเทศยืงอดเอาแต่เนี่ยเชี่ยเนี่ยดังบ่มันชอบกุ๊กก็รวดเจ้าสรกบ่มันรวดเจ้าสรกก็สลับปัดบองอายุชีวิตจังบันโลกมันดัดกายมันเลยเกิดในเยียธาไปเกิดวิภีมาดองมาดองเกิดมันได้เมียนกลมนัดเกิดถักกวดเมียนอายุเมียนชีวิตรวดนี่ปรวดแต่การในเยียกาปัดระบอกเกิดนี้บ่มันชอบกุ๊กก็รวดเจ้าสรกบามันรวดเจ้าสรกก็เต้าสลับหลวนปนแต่กวดเนื้อแต่เฮียนในยีย์ปลัวไอ้บาเกิดมันในยีย์กาปัดสู้ทายุวิชวนไปเชียร์ปรวดเซนเซนตูเตียงปฏิกรรมไปเชียร์นู้ได้มันเฮียนในยีย์กาปัดนู้นังคลายเตจีสังคมไปวิอาจีสังคมมุ้ยได้วิออดเมียนกาเปิดนังไงสังคมเบาปลาปัวระเมียนขอกาเปิดดำในตูนตีขอกาเปิดปัวระเมียนขอกาเปิดไอเซนเซนจังเหรอสัตว์ขอกาเปิดโอ้ยูยูเตวิคลายเตจีคลายคลายแต่ต่างอ่ะนังไอก็คลายคลายไอก็คลายคลายวัดเมียนปัดไอ้สอฮะวัดเมียนกาปัดไอ้สอโอ้แล้วสมใบตาเครียดตะกอเครียดตะกรรมในบังสำลับโลกเหมือนดัดกายมันเลยชั่วจูบสำลับเนาะก็เวียนมันประกอบถ้าจะเครียดตะกอปัดได้เยอะๆเชี่ยเครียดตะกอสะปะในมัดเครียดตะกอคลายคลายได้โอ้เสียจูบสำลับสระไม้สะโบนะตะโกจูบจูบเจ้าจูบเจจูบจับจูบไว้บักมันไว้จูบปะดังนะมีอะไรจูบปะดังติดนะจูบปะดังนะแล้วจูบสำลับนะจูบสำลับคือตรบานเกะกัดโตเอาจูบกุกออกมวยชีวิตโอ้ออกมวยชีวิตปันดากาปัดยันโยมดังนั้นคือยืมมันชื่อท้าตัดอืดอ่างหาจูบสำลับจิตเทียตะกอปัดเตยันโยมเทียตะกอปัดคือจิตเทียตะกอดามียนจุ่มเนียนภายในบันกับเพลิงจิตเทียตะกอขากรมเทียตะกอหมองยันโยมกรมเทียตะกอหมองว่าบันสำลับโดยจิตชดบทีเชียวบทเชียสัตปิลิกาแล้วครูซ้ำบทเทินเซนเซนชราอันกะลองเมาส์ยังเขินสัตสลับเนี่ยกระสายตำนางเรียโอ้สลับเจ้าน่ะเรือบหม้อทมา
อาตมาบานโจรวมบ่นบ่นซอบคือเนี่ยได้ระบายระบายក្នុងนោះคือมุ่นគេพุ่งอ๋อคือสัตว์ปีลิกาโอ้มนุษย์ฉลาดนะการบ่นสัตว์ปีลิกาญาติโยมឆ្នាំ9เชียงนั่นเองมนุษย์ฉลาดนะการนูอาตมาគួងនៅវត្តឧត្តរវតីក្រុងភ្នំពេញគីឡូម៉ែត្រលេខ6ក្បែរស្ពានចូលជីវ៉ាហ្នឹងសិក្សារៀនសូត្រនៅហ្នឹងអូអញ្ចឹងក៏ទៅសូត្រមន្តទៅបាំងស្គូលឲ្យមនុស្សណែនណាន់តាន់តាប់បន្ទាប់មកបានចូលរួមបន់មួយទៀតគឺជាវិជាញោមមើលមុខវត្តបតុមកាលនោះថ្មគួងនៅវត្តអនាឡោមក្រុងភ្នំពេញបន្ទាប់មកអបនឈុតវធីបាញ់សម្លាប់ឈុតវធីពេលនោះអាត្មាគេដេញចេញពីវត្តអូណាឡោមបាត់ហើយគឺតគួងនៅអង្ការនៅក្នុងអង្ការក្រុងភ្នំពេញដែរបន្ទាប់មកមើលកែមលីទៀតអញ្ចឹងបានចូលរួមបនវរៈជួនណាខ្មែរស្នេហាជាតិស្រឡាញ់ជាតិគឺបានចូលរួមគ្រប់បនអញ្ចឹងពេលនេះក៏យើងមានការសោកស្ដាយហើយសូមឲ្យបញ្ឈប់ការបាញ់សម្លាប់បញ្ឈប់ការចោទការចាប់អ្នកចេះអ្នកដឹងទៀតច្រើនពោត្រូវតែបញ្ឈប់កុំឲ្យមានមួយហើយមួយទៀតមួយហើយមួយទៀតមួយមិនចេះអស់ហ៎ចុះបើម្ដងមួយសម្លាប់អ្នកចេះម្ដងមួយយូរយូរវាមិនអស់អ្នកចេះហើយអ្នកចេះញាតិញោមឃើញគឺមិនងាយរោបានទេណាគឺឥឡូវបើសិនជាលោកបណ្ឌិតកែមលីមិនទាន់ត្រូវបានគេបាញ់សម្លាប់ទេប៉ុណ្ណេះអូយើងទាំងអស់គ្នាបានឮសំឡេងគាត់វិភាគសម្ភាសតាមព័ត៌មានទាំងឡាយគាត់មានដែរប្រកាន់អីទេសម្ភាសនយាយគ្រប់តទូរទស្សន៍វិទ្យុឯកគ្រាញមិនឯកគ្រាញក៏គាត់នៅតែសម្ភាសនៅតែនិយាយឲ្យតែគេស៊ូឲ្យតែគេអញ្ជើញជាវាក្មិនណាគឺគាត់ចូលរួមគ្រប់កម្មវិធីទាំងអស់នេះគេហៅថាជីវិតមានន័យជីវិតមានខ្លឹមសារយោជៈវាសៈសតាំងជីវេទុស័យលោអសមាហេតោណាអេកាហੰជីវតាំងសាយយោជាដើមហ្នឹងគឺប្រពុតលោកសំដែងថាជីវិតបណ្ឌិតជីវិតអ្នកប្រាជ្ញជីវិតអ្នកចេះអ្នកដឹងទោះបីរស់មួយថ្ងៃហើយត្រូវខ្សិនខ្សៃដោយការគេសម្លាប់ផ្សេងផ្សេងក៏វាប្រសើរជាងបកគលពៀលណាបកគលទុច្ចរិតបកគលប្រហើនកោងកាចបកគលកាន់អំណាចផ្ដាច់ការបកគលសាហាវជាងកពើខ្លាយផ្សេងផ្សេងទោះបីបកគលនោះរស់នៅរាប់សិបឆ្នាំរស់នៅរាប់រយឆ្នាំក៏ជីវិតរបស់បុគ្គលនោះគ្មានន័យគ្មានខ្លឹមសារញាតិញោមឃើញគ្មានន័យគ្មានខ្លឹមសារទេចាត់ទុកថាជាជីវិតដែលជីវតអសារੰងណាជីវិតឥតន័យណាអញ្ចឹងប្រពុតក៏សំដែងអញ្ចឹងសំដែងថាជីវិតដែលមានន័យជីវិតដែលមានខ្លឹមសារទោះបីជាត្រូវបានគេសម្លាប់ស្លាប់បាត់ទៅហើយតែនៅតែអត់ស្លាប់កិត្តិយសគេឈ្មោះនាមនិងរូបណានាមរូបាំងជារតិមជ្ឈានੰងជាដើមហ្នឹងគឺនាមនិងរូបកិត្តិយសគេឈ្មោះហ្នឹងអត់ស្លាប់យើងមើលបណ្ឌិតកែមលីមានស្លាប់ឯណានេះយើងកំពុងនិយាយនេះនិយាយពីកែមលីនេះព្រោះអញ្ចឹងយើងទាំងអស់គ្នាគឺជាកែមលីតែម្ដងណាញាតិញោមជាកែមលីព្រោះអីព្រោះមានន័យថាគាត់មិនស្លាប់គឺមិនស្លាប់កេរឈ្មោះមិនស្លាប់កិត្តិយសមិនស្លាប់គេហៅថាចំណេះដឹងគឺសម្ដីមាសណាសម្ដីមាសទាំង10ឃ្លារបស់លោកបណ្ឌិតកែមលីនោះច្រើនពោនឹងហើយគឺបន្សល់ទុកជាស្មារតីជាមនសិការជានាកបន្តវេនកែមលីណាយើងទាំងអស់គ្នាជាកែមលីអញ្ចឹងជួតទឹកភ្នែករបស់នាករួចបន្ត
ดำน้าดาวตมกติดโปไม่เชียงเงียบโยมเคยเนี่ยคือสะพายเวียรูดเวียงโนนสังกุมไอ้มวยติดคือสมัยอะไรเวียเวียเมียนไอกระสาเงียบโยมเวียเมียนไอกระสาชีวีเดโอชีรุพีบชีสำเลงชีอัตตบอดยังเคยปัดประกอบเวียคอกปีสมัยมนเวียบรอกขมายสมัยมนยังเคยแต่สะพายเย่อัดเคยรุกอัดเคยวิดีโอติสมัยแต่สมดักประสังเกียจูนัดเคยแต่รุกเพียบอันสำเร็จคลาคลาวิดีโอเหมือนกระลาหามกวงโปกับบ่าวแฮมชิวไออัดเคยใหญ่สอหมองโปเคยแต่อัดตะบอดเนี่ยตะเซจะเนือนจะเนือนกรอยเมาแต่โลกมันดัดการเลยคือมันสลับโยงบางวิดีโอเธอเคยเนี่ยเคยก้อนยี่ยนก้อนนี่ยังไอโซดก็สลับบัตรแต่ให้ไม่ก็น่าจะเคยกันยี่ยได้ซาเมียนวิดีโอเมียนพอตั้งเมียนไอกระซาปัดเมียนปอดเมียนปัดเบี้ยบานเชี่ยกับนัดบานเชี่ยปัญญาบานเชี่ยกาสาวเชียวบานเชี่ยกานักกระลักบานเชี่ยกาจองจำเรือบรอยเปื่อนเหมือนชายฉน้ำต่อเริงเต๋อไอก็น่าจะยี่ยตรายนั่งเมียนเข้าไหนเนี่ยบ่าวเมื่อวิดีโอเกิดมาเกิดยี่ยน่าตรายหนึ่งน่าจะตรายครบสถานการณ์กรุบหัดกันตัวใบกัดสลับแต่ให้ก็เกิดนู้ดแต่ในยีตรโดยจะเกิดในยีขนมวิดีโอคลิปมุ้ยคล้ายแต่คลำกระเรื่องได้สามปฏิเสธตะกันแต่พอดอลเอากรมหุ่นยูนกายสับปมบูนฉน้ำกัดปรีทีบโดยเตยปฏิเสธในดับบอลกรีเมียไม่เนาะโอ้อยู่ๆจวนเชียดเกตัวรวนในดับบอลนกจราโนจราอยู่ๆๆก็ท้าประเทศเกก็ท้าใดเกรวยก็เชียจวนเกจราอันเชียงยันยมเคยเนี่ยจังกัดโปรยบาร้อมท้าอาใดซ้ำประเทียนได้รัฐาปิบาลขณะปะการดำนาดักเนื่อมดอยปะเชียจวนการประเชียพอดอยใดซ้ำประเทียนเศรษฐกิจเอายูนการกับกายสับผมบูนชั่นนำไปนั้นคือเกปจูนกรรมกอปวดละกอไปเชียร์ชวนเกมาประกาศการงี้เตี้ยสบายหรือก็ประกาศโกนนะมันเนี้ยมันเนี้ยบูนดอปบูนดอปต่อเจาะต่อลางยูยูเต้กายสับผมบูนชั่นนำกรอยเมาทำไมยืนจนเนื้อกรอยนานาแต่ต่อว่านานาแต่แต่เตรียมตี้ยันโยมบานเนี่ยมนมนนั่งได้รัวบานดอมรอยชั่นน้ำไหมอัตมาไอ้นึกว่าได้บานมารอยชั่นน้ำไหมสลับบัตรไอ้เชื่อนานาแต่ต่อว่านานาแต่เตรียมตีบางยังในยีธาควันแต่กรรมปีกล้ามเติมเจ็ดสับชั่นน้ำมันเติมบานเก้าสับบูนชั่นน้ำมันเติมบานมารอยชั่นน้ำเพราะกรรมปีกล้ามเก้าสับบูนเติมเจ็ดสับชั่นน้ำนะไงบูนมีถุนน้ามาเปือนบูนร้อยใส่สับบูนหนกไดอานาในกรมนิยมบารังหกขัดนะเฉมวยนังอานาในกรมนิยมทำไมคือเวียดนามนั่นคือเซซูสายซื่อใจเจือขณิกัดขมายกรรมปีกราวมาภัยมวยขาดกรองนั่งเอายูนตรูตรามาดอนไหลเติมเจ็ดสับฉน้ำแต่ตักใดขมายเพียซาขมายเชื่อนเชียดขมายบ่ายเตยเชียยูนกรบกรูพอแล้วยังบันเยกรรมเชื่อกรรมยังเยต่อเรื่องกอตรอลกอตรอลเมนบัตรปีสมัยทำไมกรรมเชื่อกรรมบัตรเต๋คือบัตรทำไมนั่งเต๋ยันโยสมัยสังคมเรียนยมกอตรอลก็น้อยแต่จะกอทำไมลวนนอลสมัยลวนนอลตีดก็น้อยแต่จะกอทำไมสมัยทำไมก็ห้อมก็น้อยแต่จะกอทำไมให้อาสมัยกราวเจ็ดผมบูนนี่สมัยกราวเจ็ดผมบูนนึกก็น้อยแต่จะกอดขมายนักนองสะพายเพียซาขมายเย็นโยมเขาเนี้ยบ่ปมกราวฉน้ำแปดเฉียงนะขณะติมปลาติมใบเนาะภูมิเชียเนาะมันในยีไปเรื่องกอดตรอลขมายโอ้ไอขนองภูมิซาในแดนใดสมดนเลอฉบับไปพบโลกคือกาณากอดก็ในขนมสมดได้ชื่อว่าตัวนึงก็เชื่อว่าตัวนึงปรุงได้โก
ประเทศนาเชียดเชียงคือประเทศโนฮาวชีมาจากก็จังก็ตรอลบักเกตปีปรมแดนคาดกระปูดนะสมบัติยังคาดกระปูดพนมโบโกตัวน้องตายดับปรำกะโลไม้เตยยันยงยังลาวเลิกกระปูดพนมโบโกก็ได้แต่โชว์น้ำวัดสมบัติคาดกระปูดไก่ก็ได้ยังเอาตัวเขาเนี่ยก็ดังนั่นเลยสมบัตินั่นคือกอดตรอลไอ้บาเรือไปปรมไดน์ตกมาไปประเทศเวียดนามเวงมาเวียโจลไปจะหาสับกิโลใหม่ยมเขินนี่ขังนาเชียดเชียงฉบับอันตรเชียดขังนาเชียดเชียงก็ขังดอกเฮยจังขมายยังเมียนปรีบตั้งอ่ะยันอยู่เมียนปรีบตั้งฉบับเชียดฉบับอันตรเชียดตั้งภูมิศาสตร์ไอ้โมติดก็ตรอลนั่นวิจิก็ขมายเปิดประกอบหนึ่งไงเมียนนาถ้าจะก็ยุ่นก็ปนได้ในชนำปีเปือนปรำนี่ยันโยมเคยเนี่ยชนำปีเปือนปรำรถสพีรถทาปิบาลคณะปะปิเชียชวนกรรมปิเชียนั้งมันเดิมคณีปิจุมปิจุมมานามัดกัดก็ตรอลเอาแต่ยุ่นขนมโน้นในยุ่นรำไตรฮอนไซนั้งในเย่มันในไอ้เองขนมรสเพียเชียดปรำประมุยเมาหนอยันโยมเคยไงก้อนเย่มันเนี้ยก็ปรำประมุยเมาหนูเรื่องก่อตรอลหนูก็ทำแมนก่อขมายตีก่อยูนแต่ก็กัดออยูนแต่ยันโยมเออจะบอกก่อตรอลจะก่อขมายตั้งก็จะก่อยูนจะก่อยูนตั้งไปยูยีนะมาหาจำใบตัวประจุมรสเพียกัดไอ้เกยเถอะไอจำไปตัวอันหนุ่มัดฉบับกัดก่อตรอลเลิกได้ประชุมสภากัดไอ้เกย์เท่าไอ้บ่ได้เกย์ก่อเราบอกเกย์ให้นั่งบัดประชุมตีวิบอกเกย์นะเมียนประเทศน้าตัวประชุมรับสภาอันหนุ่มัดกัดตักได้เกย์เอาเกย์นู้วิอัดไม่ยันตีปัจจุบันนี้ก็ยังตัวบ่มเป็นกัดตัวประกอบกัดปลัวไอ้ปลัววิอัดสอบชิบับก็ไหนยันโยมคืออัดเมียนสมัยเมื่อสมัยกรุบสมัยกาลอัดเมียนนามุ้ยแต่เจ้าหัดแต่เลขาแต่ตัวสเกลท้าก็ตรอจะก็ยูนเตอัดเมียนในกรุบสมัยสมัยสมัยปอลโปดก็ได้เติบนึงอ่ะสมัยในไอ้แต่เจ้าหัดแต่เลขาตัวใส่ใส่นั่งปุ่นกัดนองรัดสพีน้อยกรุบกัดคนไต่บกมายืงเมียนเนี่ยดักนวมละอเมียนกาไอกับเพียบเชียดเมียนกาสามกีเพียบเชียดเมียนรับทาปิบาลเมียนกาพลับดูนะดักนวมตรำตรึงสับกรบกาก็ยืงไอเมียนเสร็จปะดังซาทำไมยันโยมปะดังนะปะดังโดยยืงสำได้นรดามแสนโนปะดังสมัยสังคมเรียนยมโยกขาดมาจะนูนมาวันปีประเทศไทยเนาะยันโยมเคยเนี่ยขาดมาจะนูนโดยเชียเปรียวเฮียประสาทเปรียวเฮียจะดำยังเมียนเธอสเกรียมยังเมียนชิบังทะเลนะยังปะดังแต่ยังปะดังแต่ยังชะเนียนะยันโยมยังชะเนียก็บานมาวันมาโน้บะยังอดปะดังจอบปะดอยกิสีดัดยังกอดตรอลบะยังปะดังก็ไปให้จีอัดบานมาวันแต่นี่อันนี้ให้ได้โลกบันดาลกายมันเลยเกิดเพื่อยุติเนียกามารอยเรียตรัยนะเพื่อยุติเนียกามารอยเรียตรัยดำใบจองกรองก่อนะก่อขมายเมียนประมาณนะดำใบจองกรองไอกระซายุติเนียกามารอยเรียตรัยระบอกเกิดนึกคือดำใบจองกรองนะสาวเชียวជាឯកសារផ្សេងផ្សេងពាក់ព័ន្ធរឿងព្រំដែនទឹកព្រំដែនគោកកោះសពគ្រប់ប្រការជាមួយនឹងបញ្ហាព្រំដែនពោលអញ្ចឹងគាត់ប្រហែលជាគ្រោះថ្នាក់ចុងក្រោយគឺអារឿងហ្នឹងហើយញាតិញោមគឺអារឿងព្រំដែនហ្នឹងអារឿងយុទ្ធនាការ100រៀលត្រីហ្នឹងពោះមិនទាន់បាន100រៀលត្រីផងទើបបាន4 5រៀលត្រីហ្នឹងគេបាញ់គាត់ស្លាប់បាត់ចឹងរឿងព្រំដែនរឿងទឹកដីរឿងកោះរឿង
ไอ้นังยันโยมเขินยัยเอาตานานในเยื่อเรื่องตักใดในเยื่อเรื่องปรมใดคือบ่ามันจวบก็กรวดหนักสลับรวดเจ้าสลบไอ้เซ็งเซ็งโยมเมตตานางเรียสังกรวดเจียดโลกอมสมานไอ้ไอ้นังมันจวบก็โดยซาแต่เรื่องเลียดตรดางแผ่นตีนะอ่ะมุ้ยแผ่นตียูนบ่เอาอ่ะมุ้ยแผ่นตีขมายได้ตำกอลตกในองค์การสหประชาชาติตัวตูสเกิลเดอันตระชาติจังลกอมสำอันเลียดตระดางแผ่นตีแผ่นตีปัดนั่นเหมือนแผ่นตีคลายคลายนะแผ่นตีประเทศกัมพูชาได้ตัวตูสเกิลโดยองค์การสหประชาชาติก่อนยี่ยี่แต่เรื่องแผ่นตีปนัดกิจกรรมเกิดดักกบลกอมสำอันลกฮองสกฮัวสตรดมนางเรียสังกัวชาติไอ้ประตูมาติดนานาติดยันโยมเคยไงลูกครูรองชนลูกครูรองชนบานยายไอ้เต๋อกว่าแต่เมื่อปรมไดน์นะกว่าแต่เมื่อประโกลปรมไดน์แต่เมื่อปรมไดน์กว่าแต่เมื่อปรมไดน์ก็ชั่วกกได้ไหนไอ้โยมจำไล่เต๋อปรมไดน์ขมายตักใดขมายขมายแต่เมื่อตักใดขมายใบจะชั่วกกนี่โยมเมียนจำไล่เต๋ออันนี้สำนางไอ้ตรำแต่ชอบกุ๊กอ่ะตีอัดบังสำลับโดยมันดัดการเลยมันดัดการเลยคือบังสำลับปลุกแต่การในเยกาปิดหนังไงคือเทวยตเนียกามาเราเยียตรัยจังเอาแต่ในเยเรื่องปรุงแดนตักได้ดังแต่เช้าดังแต่เช้าดังแต่สำลับเฉียงมันดังเจียปเตยยังคลายแต่เจียปเตยใส่เตยเย็นอยู่โป้ปนแต่นี่คือดาวซาแต่เยื่อในยีกาปัดแต่มันในไอ้เจ้าบ่ายเยื่อโจรมในยีกาปัดต่างอักนี่นะยีจราอักนี่ยีต่างอักนี่ตื้อมาบังสลับอ้อยืนอยู่มาเจ้ามาจับอ้อแต่บ่เมียนเนี่ยในยีกาปัดแต่มันเนี่ยอันนั้นก็ไอ้เจ้าแต่ยังชกูดได้โดยเรื่องตะเทนเจ้าสอนอย่างนั้นนะอาจารย์สอนนั่งเวตะเคินตะเทนนั่งผักสาคลายสัจกายไปไงแล้วดาวเธอครูสมาธิครูโลกถดดองในจังเธอโลกคลายคลายเธอประสังคลายคลายไปยบหลังจุ่มเนื้อผักสาดาจารย์สอนนั่งลวกเมลเคินเวียนมาในเย่ปรับเนื้อสลับเท้ากรมติดชื่อไอใส่เบาไอโซเบาครูโลกทดลองเบาคลายคลายโลกคลายคลายแต่กลมชื่อเนี่ยสระกตะโอจางซอนชกูดบัดชกูดบัดนะละเมื่อหนึ่งบ่มรามหามปรามระบอลูกตาเทนเนาะลูกตาเทนก็ดาวปรับเนี่ยสระตะก้มนานาตะก็ใบอัศรอมเกิดตึงไงตึงยกกลมตะเชียดประหยัดชวนใส่มาเกิดชกูดเดี๋ยวสลบคลายกรุบขึ้นนี่เราเห็นแต่กบายเต้คลายชวนใส่มาเกิดชกูดโอ้แต่ตามกาปัดเกิดมันเอามันเนอมันเนียแต่กบายดำใบกวดเฟอร์เรืองเปียลียาวาใส่นะผักสาสับกรบกายจังโอ้โจไอใส่โลกถดดองโลกคลายคลายเยอะนะเยอะเยอะเราจางซอนนี่เคินอโลอลาเจ้าสวังสราที่เวลาโลวลาคือตะลวบเมื่อเขินมันจะปรับเนี่ยสลกกาปัดเนี่ยสลกเมียนชื่อเตยันอยู่ไทม์ต้องจับจ่ายซอนนั้งถ้าชกูดแต่เอาแต่เทนพิจิบาลแต่เทนจับจองสลับเซย์จะกบไวเทอร์ตรณกรรมสอบกรุปกาจ่ายซอนรัตตะคังรัตตะเจไทม์ติดตัวใบตะเทนไหนช็อปในยีกาปัดไหนไอ้เฮียนตอนนี้ยายกาปิดใบในที่อันสำลับไอ้นะอันจับไอ้ตีได้แล้วชอบจะสอนจะบาดบาดแล้วดอกแรงวิ่งวิ่งยายเลือดดาวดอกแรงยิ่งเวลาดาวยายตามภูมิเลือดดาวตอนนี้สลบเถอะชกูดแมนเตนนะโอ้เนี่ยสลบกอดชื่อโยมเคยไหนเตียงมันเนื้อเชียเตียงมันเนื้อขมีเนื้อสอบกรุบในหายกี่หายท่าอัดโรคกาเสิร์ฟองเกตกาสาวเชียวกาโรคปวดเมียนปิดพอต่างปิดอัดเชียปลากรมนัดอัดเชียปลาปัญญาเนี่ยเชียแต่ชื่อชื่อทากรมตกเจ็ดอภิเนกรมตกเจ็ดอภิปรายเยอะนะ
นั่นคือสมเด็จพระสังฆราชจูนาตโป้โดยกล่าวหม้อบานเนี่ยสระเนี่ยภูมินั้นบาคาเสริมเกตุบันดังเถอะโอ้ชายสอนยีเปิดตาตามเปิดตาเทนนั้นโลกคลายคลายตาโยเมื่อแต่เริ่มนั้นดังกาเปิดแต่เริ่มนั้นสกุลกาเปิดโน่ชายสอนไปต่างงบวัยคณีเจ็บคณีจองคณีโดยพองได้โลกมันดัดกายมันเลยโลกท่านโลกนั่งในเยียวัยแต่เนี่ยดอกเต้ยมันเฮียนในเยียโลกนั่งเลียบบังในพอลประยาวเตลคลุนดามใบพอลประยาวประเทศเชียดบานโลกมันในเยียกาปัดตาบานเชี่ยกับนัดบานเจ็บปัญญาบานเจ็บสมาร์ดใดเอาไว้ดอลขมายต้องออกนี่จังโลกสกจัดเลบบองอายุชีวิตตัวใบดังท้าบาเหมือนสลับก็รวดเจ้าสลบบาเหมือนรวดเจ้าสลบก็เชียบกุ๊กตัวใบโลกดังท้าวีซาเมียนใบก็โลกนั่งตายในเยกาปัดโอ้ยไอ้ดอนเยกาปัดแต่มันนี่เองไม่เชียงง่ายเงียบบานเยกาปัดต้องออกนี่จะตื่นสกุลกาปัดดังกาปัดตืออาณาเบาเกอาณาพูดก็ฮักเกยังดังกรบขณีย์ตาไอ้นานาเยียปัดนานาเยียตีนตรังก็ยังดังกรบขณีย์ตายังยังดังต่างอักเนี้ยสกุลกาปัดต่างอักเนี้ยโนหายเติบกรรมปะเชียยังเมียนสันตะเพียปัดคือเหมือนแมนสันตะเพียคลายคลายเมียนประเชียทับไตปัดคือเหมือนแมนประเชียทับไตคลายคลายเมียนกากรบสัตว์มโนยึดแต่ทอสังคมปัดคือเหมือนแมนสัตว์มโนคลายคลายยึดแต่ทอคลายคลายเมียนกาบอชนาวประกวดประเจงนโยบายปัดประกอบคือเหมือนแมนชี้บอชนาวคลายคลายไอเมียนกาเจริญเรอเมพูเมคมเจ้าสังกัดตำนางเรียนโยรับแต่มันไตรไอซอบกรบปากาบานเมาโดยปัดประกอบคือเหมือนแมนคลายคลายนี่ตัวอะไรเชี่ยงยันอยู่นะไอ้เหมือนดัดก็เยื่อบานเหมือนดัดปัดปัดเหมือนแมนเหมือนดัดคลายคลายนะจรานโป่โอเชียงอันนี้จิกาสำได้หมัดเตะพองปะเชียงหมัดเตะพองประปุตตศาสนาดำใบสังคมเชียดโยมเยียดดำใบเชียวรูมาอารมณ์ลักคูบปรำชนำในอำเภอเขตกรรมบันประหารลูกเรียกชวนหานคลาคือเหมือนดัดในเยกาปัดกายมลัยโอ้ดอบกักดาปีเปือนดอบประมุยดอบกักดาปีเปือนมาภัยมวยโอ้เจ้าไงนั่งไงจรานโปเลียนยันโยมากรบขณีปนังจรานโปตัวในเยยูไว้ดอลในสวัสดิ์เพียบขั้วบอมพอดดอลยืงบานเชียนนิรันคือแบกดงปลรอด What really ensure your safety forever are the people's heart ตีประมุยคลาดสลับดอยสาช่วยกาเปียปลรอดนังปรณะเพียบตักใดมันแมนเชียจมรือละออเต้Having fears or death just to protect your people and your nation is not a good choice. ទី7មេមានអំណាចមានលុយច្រើនពីការកេងប្រវ័ញ្ចធនធានសង្គមទីពលរដ្ឋខ្លួនឯងនោះអ្នកអាចមានសុវត្ថិភាពតែពេលនៅរស់ទេតែពេលស្លាប់ទៅសូម្បីតែទីដំកល់សពក៏អាចគ្មានសុវត្ថិភាពដែរ Those who gain powers and wealth from exploiting their society and the people will only be safe while alive. They may not even find a safe place to keep their body when they are dead. ទី8បើយើងនិយាយអ្វីគឺត្រូវហ៊ាននិយាយការពិតនិងមានភ័ស្តុតាងSomething we say has to be true with proof. ទី9មុននឹងខ្ញុំវិភាគម្ដងម្ដងគឺខ្ញុំបានកាត់ដល់វីសា3ទី1រត់ចោលស្រុកទី2ជាប់គុកនិងទី3បាត់បង់ជីវិត
Before I make political comments, I had already prepared 3 visas. Flee the country, go to jail, and get killed. ទី 10 បើអ្នកមិនធ្វើអ្វីទាល់តែសោះក៏គង់តែទទួលរងគ្រោះផងដែរគ្រាន់តែមិនទាន់ដល់វេនអ្នកប៉ុណ្ណោះ If you see evil act and you do nothing, your turn will be sooner or later.នេះគឺជាសម្ដីទាំង10ឃ្លារបស់លោកបណ្ឌិតកាមលីដែលឋិតនៅក្នុងស្មារតីមនសិការជាតិដ៏ខ្ពង់ខ្ពស់ពីរសសាយធ្វើឲ្យកូនខ្មែរទាំងឡាយចងចាំបណ្ដាំលោកជានិច្ចយើងទាំងអស់គ្នានឹងគោរពដឹងគុណរួមទាំងរក្សាការពារនៅកេរមរតកដ៏មហាមានតម្លៃនៃស្នាដៃក្លងឃ្លាពាក្យពេចន៍បណ្ដាំផ្ញើនិងគំរូវីរភាពឲ្យស្ថិតនៅជាអមតៈក្នុងដួងព្រលឹងបេះដូងកូនខ្មែរតរៀងទៅសូមវិញ្ញាណខន្ធលោកបណ្ឌិតបានទៅកើតក្នុងកំណើតសុគតិភពជាថ្មីលើទឹកដីកម្ពុជាតទៅទៀតឲ្យមានសុខសន្តិភាពសិទ្ធិសេរីភាពយុត្តិធម៌សង្គមនិងការគោរពសិទ្ធិមនុស្សដ៏ពិតប្រាកដសូមឲ្យវិញ្ញាណខន្ធបានទៅកាន់សុគតិភពកុំបីខានណត្ថិសន្តិបរังសុខังពុំមានសេចក្តីសុខដតីក្រៅអំពីសេចក្តីស្ងប់ឡើយបណ្ឌិតកាមលីសំដីមាសមិនគូវិនាសចោលលោកាដោយសារឃាតករអត្តករណារងបាញ់ប្រហារគ្មានប្រណីថ្ងៃ10កក្កដាចារប្រវត្តិបណ្ឌិតខ្ចាត់ព្រាត់ពីអរាប្រជានុរាស្ត្រតុកតកមារឹងរីសង្ខាបាត់សាផ្ដាំបាត់កែមលៃមួយស្ទួយមួយពឿនញាប់ញួររស់រឿនទឿនគុណិតដើរតាមលំអានលោកបណ្ឌិតរិះរេរែងរិតគិតប្រជាបណ្ឌិតកាមលីបាត់សូនឆឹងតែដួងប្រលឹងដិតជាប់ប្រានខ្មែររាប់លានអ្នកគ្រប់សណ្ដានស្រាកស្រានងើបស្រតវិភាកខ្មែរចាស់ប្រស្រ័យពិតចង់យល់សាថ្លែងយោបល់ផ្ដល់គុណិតដើម្បីសង្គមអព្យាក្រឹតសច្ចធម៌ពិតអត្តញរេប្រជាខេមរាទៀងនគរតោទូចកងវសបង្ហាញឃាតករដៃឆៅខ្លៅបំពេញផ្ដាល់ជាមេរៀនបៀនតុកតោលើលោកយុទ្ធធរតែងមានពិតត្រង់ថាប្រឌិតឬជាច្បាស់សអាចជាខ្មៅប្រែក្រឡាស់ជាដូជាថ្មីនៃសង្គមអោកែមអើយកែមលៃបណ្ឌិតដល់បៃអើយនៅកម្ពុជាអោកែមអើយកែមលៃបណ្ឌិតដល់បៃអើយនៅកម្ពុជាលោកស្លាប់ទៅពិតខ្មែរចងចាំយូរយាលោកជាតិអ្នកជាវីរៈជួនខ្មែរអោខ្មែរអើយអើយខ្មែរខំរៀងសាថាអើយជាតិអើយគង់វងអោខ្មែរអើយអើយខ្មែរខំរៀងសាថាអើយជាតិអើយគង់វងកូនចៅរៀនសូត្រជាតិខ្មែរយូរលង់
บาขมายละงัดละงวงเกเบากมันคานอาบอนดำแกมเลยประดำขมายปรองสรายเอ้ยเอาดาเตอมกอาบอนดำแกมเลยประดำขมายปรองสรายเอ้ยเอาดาเตอมกจูดตกพเนจรเนียงจากเชียงเย้ปีตกเชียนเชิงเตอมกเตอบานโชคชัยยืงตึงอักเนียกือเชียกแกมเลยสรนองบอนดึกแก้มไล่งายโลกเอียงหาใดประปีกาปึกงายแต่เธอปุ่งเปียลปุ่ยขมาอุตุนจะรัประหาบอนดึกชีวิตสั่นใสทางเอ้ยเตรียมเครื่องทนาตายลูกนั้นสมังวิ่งเพียงอัดทำไหนง่ายหายปั๊มโกนเข้ามาเกียกเกมุนใสบ่าวิ่งเพียงเอาไว้เตรียมใส่กาปั๊มตึกเน็ดเนียงรวดดาตึมุกขยมเฮียนโจตุงหรือบองชีวิตทวงไว้สองก็ดอยตายมุนนังคราวดอลยังมันขานรวงจิตเตรียมเตรียมเกตุนเตรียนครบครองนังเชียนตือปลอยขมาI'm sorry.
ียนเติบมีนจุมหอพลาพดอนอกรอกัมพูชีสกงสา